우린 고요한 밤 바다를 좋아했지. 소란한 마음을 감춰줬으니. 허니데드입니다. 자, 오랜만에 또 영상으로 인사를 드리는데요. 제가 저번 주에는 개인적으로 조금 일이 있어가지고 영상을 업로드하지 못했습니다. 오늘은 또 오랜만에 나와서 경치 좋고 이제 공기 좋은 곳에서 영상을 촬영하고 지금 집으로 돌아가고 있습니다. 확실히 이제 5월달 되니까 제 지금 복장이 영상으로 보이실지 모르겠지만 이 디드라이 자켓이라고 하나요? 네, 이 자켓이 굉장히 더워요. 더워서 지금 일단 열고 좀 달려야 될 것 같습니다. 날씨가 너무 더워가지고 그냥 달리면 열사병이 걸릴 것 같아서 좀 열고 달리는 점 양해 부탁드립니다. 제가 저번에 바이크를 타면 좋은 점 첫 번째는 남모르게 울면서 달릴 수 있다라는 이야기를 했었는데요. 살다 보면 남들 앞에서 좀 울거나 내 감정을 있는 그대로 다 표현하는 게 되게 힘들 때가 있잖아요. 그런데 이제 바이크를 타면 어떤 모습이어도 조금 감추고 이렇게 탈 수 있으니까 저는 그 점이 굉장히 좋았던 것 같아요. 그리고 또 한 가지는 개인적으로 두 번째는 바이크를 타면서 해방감이라고 말씀을 드리고 싶어요. 이 바이크를 타면서 저번엔 저는 슬픔을 바이크 타면서 이렇게 좀 해소하는 부분도 있지만 또 온전히 기쁨도 누릴 수 있는 것 같아요. 되게 행복한 순간, 이 자연을 만끽하고 때로는 그 도파민 중독, 많은 뭔가 자극 속에서 잠시 멀어져서 앞에 보이시는 것처럼 이렇게 아름다운 길에서 아름다운 곳에서 자연을 만끽하면 사람이 확실히 전두엽도 이렇게 조금 활성화가 되고 뇌가 깨어나는 느낌, 그리고 조금 너무나 복잡했던 일상에서 잠시 벌어져서 이제는 조금 더 행복한 순간을 맞이할 수 있는 것 같아요. 그리고 댓글에 이런 댓글이 달렸더라고요. 이제 바이크를 탔을 때 저라는
조금 다른 이유지만 바이크 처음 타고 바이크를 타고 굉장히 이렇게 눈물이 났다. 근데 그 이유가 되게 고된 하루하루를 보내신 분이었는데 정말 뭔가 이렇게 노동을 되게 열심히 하시는 분이에요. 제가 보니까 근로시간도 되게 길고 또 누구보다 치열하게 사신 것 같고 근데 그랬던 자기에게 이렇게 행복한 보상이 주어져서 바이크를 타고 달리다가 한순간에 좀 눈물이 왈칵 났다라는 얘기를 들었는데 너무나 감격스러웠고 또 이제 한편으로는 그분이 앞으로 더 행복해졌으면 좋겠다라는 생각도 들었어요. 그러면서 그 지친 일상에서 조금 벗어나서 좀 더 행복하고 기쁜 순간들이 그분 삶에 있었으면 좋겠고 그 안에서 또 이 바이크를 타면서 누구보다 안전하고 길게 오랫동안 바이크를 타시는 생활을 했으면 좋겠다라는 생각이 들었습니다. 그러면서 또 함께 이렇게 바이크를 타고 있지만 나에 대한 이야기도 할 수 있고 또 함께 좀 고민을 이야기할 수 있는 것도 굉장히 제 입장에서는 너무나 감사한 일인 것 같고요. 또 요즘 바이크 타면서 조금 확실히 이 점점 나이가 들어갈수록 그런 것 같아요. 자연을 만끽하는 거 굉장히 좋은 것 같아요. 그리고 그러고 돌아오면 정말 많은 생각이 드는데 제가 사실 오늘 들린 장소를 조금 공개하기가 어려워요. 개인 사유지에 갔다 왔고 뭐 이제 그 사유지에서는 촬영 장소나 이런 것들을 공개를 하지 않았으면 좋겠다라고 말씀하셔서 그런 부분에 대해서 당연히 그렇지만 저는 그곳을 누리고 왔기 때문에 영상에는 충분히 수대 장소를 이렇게 영상에 따로 공개를 하지 말아달라고 요청하셔서 알겠다고 했습니다. 근데 오늘 영상 보시면 사람이 자연 속에서 때로는 살아가는 게 얼마나 행복한지 여러분도 느끼실 거예요. 그래서 참 바이크 타면서 또 우리가 고속도로를 못 들어가서 아쉽지만 저는 개인적으로 고속도로 뚫리는 거 찬성하는 입장입니다. 그런데 그럼에도 불구하고 이제 이 국도를 타고 다니면서 느끼는 이 자연에 대한 어떤 그 느낌은 정말 이루 말할 수 없는 것 같습니다. 때로는 너무 빨리 가기 때문에 이렇게 볼 수 없는 것들이 분명히 있거든요. 그래서 저는 천천히 다니면서 이렇게 뭔가 때로는 느낄 수 없는 거, 볼 수 없는 것을 이렇게 볼 수 있다는 것도 굉장히 큰 일이라고 생각합니다. 그래서 참 오늘 제가 이렇게 오랜만에 느낀 건 과거로 돌아간 느낌이었다. 과거로 돌아간 느낌이었고 조금은 이렇게 현대 문물과 멀어져서 과거에 다 되게 쉬는 시간을 갖고 온 것 같았습니다. 그래서 여러분도 요즘 이제 좀 있으면 이제 물놀이 할 수 있는 시즌도 있거든요. 그래서 조금 좋은 곳 다니시면서 스트레스도 푸시고 여러분들도 해방감 느끼시는 그런 시간이 되었으면 좋겠습니다.
어린 고요한 밤 바다를 좋아했지. 소란한 맘을 감춰줬으니 낮게 부서지는 잔잔한 노래에 가끔 한숨을 잊기도 했지. 내게 불어온 바람은 퍽 차가웠지. 힘이 많은 걸 놓쳐버렸지. 지친 나무 틈에 몸을 숨기기에 너무 커버린 내가 미웠지. 문득 돌아보면 그날에 네 마음이 내겐 얼마나 큰 위로였는지. 가끔은 넘어질 거야. 오늘은 괜찮을 거야. 흐트러진 마음을 쏟아내도 괜찮아. 내가 옆에 있을게. 넌 말없이 그냥 울어도 돼. 흐린 맘이 남지 않게 내가 너의 바다가 돼줄게.